客語情話談情講愛，阿文哥編譯、製作。客語情話談情講愛，阿文哥編譯、製作。 阿妹，你做麼个愛害𠊎呢？阿妹，你做麼个愛害𠊎呢？ 𠊎害你麼个咧？ 害𠊎堵毋著愛著你，害𠊎堵毋著愛著你。阿妹，你做麼个愛害𠊎呢？阿妹，你做麼个愛害𠊎呢？ 𠊎害你麼个咧？ 害𠊎堵毋著愛著你，害𠊎堵毋著愛著你。